Perfect. Thank you. Okay. 아, 귀여워. 너무 귀엽다. 내일이 드디어 우리 맥스 생일입니다. 여기다가 오늘 그래 가자. 나 요리해야 되는데. 알겠어, 가자. 이걸 하고 가자 그러면. 여기 안에다가 캔디를 넣을 거고, 그러면 이제 생일날 파티 할 때 어린이들이 막대기로 이거를 터뜨려 가지고 깨는 거예요. 여기 이제 구멍이 있거든요. 여기로 넣으면 됩니다. 코스트코에서 샀습니다. What about all the candy in there? Right? So much candy. We gotta do all of it in, right? You're not big as the hole, but still okay, right? This is so amazing. 그래? 아빠 집에서 이거 안 했어? Yeah. I did not do it at Daddy's house. After we're all done, I'll bring down the stick. 우리 내일 할 거야, 알지? 엄마, 흔들어. 흔들어. 끝. 끝. 오, 완성. 어, 무거워라. We forgot. 여기 있어. 여기 있어. 준비됐습니다. 이제 내일 할 건데, 내일 또 그래도 생일이니까 요리하려고 미역국이랑 폭립 만들려고 하거든요. 그래서 I want my favorite now. 안 돼, 안 돼. 내일 하는 거야, 생일 파티. Why? This is for the party. Max's fifth birthday party. 케이크도 준비됐고, 피냐라 준비됐고, 맥스 선물도 준비했고요. Mommy got the Max's birthday gift already. You can open it tomorrow. What is the birthday gift? It's a surprise! 그 다음에 또 요리는 오늘 저녁에 미리 In your prime, love! 응? In your prime, love! 그게 뭐야? 그게 무슨 말이야? This is love! 아, this is love! Yes! Yeah! 뽀뽀러브! 아야야야야. 오케이. 갈까? 우리 어디 가지야? 잡아요! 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 진정하고 다시 말해줄래? 잡아요. 오늘 날씨가 좋아가지고 갑니다. 아, 오늘 집에서 요리하려는데 내일 먹을 거. 일단 그건 저녁에 내가 재우고 하는 걸로 하고 오늘 또 재밌게 놀겠습니다. 너무 여기서 노는 거는 많이 찍어가지고 노는 거는 오늘은 안 찍을 거예요. 민준아, 민준이 오늘 몇 살이야? 아니 오늘 내일 몇 살이야? 오, 어? 오, 아빠 집에서 생일 파티 했어? Yeah, with all my cousins. 와. Including you? Yeah. 전부 다 아홉 명 있었어? Nine people at the party? Yep. Wow, it was a big party. Nine people. Wow, 선물 뭐 받았는데? A zip line. Oh, zip line. 좋겠네. 그 zip line 탔어? It was not set up. 아, 아빠가 셋업 해준대? Okay. Yeah, and there's chocolate and a toy inside the chocolate. Wow, 무슨
toy 있었어 안에? What kind of toy? We had to fix the toy, but I did not know how to. So Dr. helped me. 그래? Yeah. 도착. 넘치는구만. 미치겠다. 야 이렇게 많이 하면 어떡해. 큰일났네. 야 누가 와. 어우 야 어떡하냐. 엄마도 가져갈겠죠 여기서. 그러면 눈에 안 들어가? 어우 야. 눈 안 들어가. 알았어. 아, 왜, 목에도 해 목에도 목에. My face better now. 아 진짜 웃기네. 생일 축하합니다. 생일 축하합니다. 엄마 아니지? 사랑하는 민준이 생일 축하합니다. 축하해. 내일 파티 재밌게 하자. 9시 46분. 미역국을 전날 끓여야지 다음날 더 맛있어지기 때문에 이거 지금 끓였고요. 내일 폭립할 건데 내일 오전에 아이들 올 거라서 미리 삶았습니다. 정말 푹 삶아가지고 진짜 부드러워요. 근데 얘 이제 양념 발라가지고 오븐에 굽기만 하면 되거든요. 그거는 내일 할 거예요. This is coke. That's not healthy. 맞았어. Yeah, that's way too much sugar, right? 맞아. 우리 내일 그걸로 뭐 하는지 알아? Science experiment. 그렇지. We're going by Mentos and put it into the coke and then it will make a big explosion, right? 그렇지. Yeah, that's what science experiment. 생일 축하합니다. 더. 오케이. 오케이. 자러 가자. 아우 더워라. 갑시다. 잘 준비합시다요. Mommy, I want smash my pinion right now. Can I? 아니 친구들이랑 같이 하는 거잖아. 예쁘네. 생일 축하합니다. 생일 축하합니다. 사랑하는 민준이 생일 축하합니다. Mommy, 응? I want birthday breakfast. 아 진짜? Yeah. Okay. 귀여워. I want some special breakfast. Okay. Mommy, 어? today I turned 5 years old. 맞아. I'm in senior kindergarten now. 맞아. 알로. 오 축하해. 다섯 살 된 거 축하해요. 오 내 새끼 벌써 다섯 살 됐어. 장하다. 대단하다. 최고다. 오 야 근데 엄마 너무 졸린데. No, I want to open. Right now. 그럼 제일 작은 거 하나 가져와. 제일 작은 거 갖고 와서 오픈해. 네, I can open my present. 다섯 살 생일 축하해. I can open my present now. 북? 읽을 수 있어? Solar system. 맞아. 맥스가 좋아하는 거지? Yeah. 생일 선물 number one. There's no place like space. All about our solar system. Mommy? 응? We never go to outer space without an adult. 맞았어. That's very dangerous. 생일상 준비 잡채 했고요. 폭립 완성.
미역국, 쌀밥. 생밥은 안 합니다. 야매 케이크 스탠드 완성. 케이크 바로 해야 될 것 같아. 지금 미쳐 지금 미쳐. 우리 촛불 먼저 볼까? 또 잘 오네. 밥은 애들 점심 때 먹이면 될까? 그 그랬어. 우리 케이크 하자. 시작. Happy birthday to you. Happy birthday to you. Happy birthday, dear Max. Happy birthday to you. 축하해. 이제 아빠 전화 끊어라. 자, 인사하고. 쭈뚜리. 오케이. I'll have my song cake. 자, 인사. Bye. Bye. Happy birthday to 인사. 오케이. 생일도 해. 할래? 오케이. 나중에. 지금. 나중에. 선물 전장. We all cute. Open it. 생일 축하해. 내려가서 뜯을래? 밑에 내려가서 뜯을래? 여기 여기. 우와. 어렸었어. 우와. This one. 그게 제일 기대됐지. 어? 자, 갑니다. 3, 2, 1. 2. 오케이, 자, 세인이. 하나, 둘. 전부 다 하나씩만 먹을 수 있어. 한 개. Only pick. Pick only one. 아, 기술이 필요하구나. 네가 한 번에. 3, 2. 아, 위로 많이 안 올라가네. Now my turn. I will have a turn. Okay. Ah, that's it.
가자 가자 민준아. 가자 빨리 빨리. 가자 가자. 이모 감사합니다. 이모 감사합니다. 그래 우리 또 놀자. 알았지? 와줘서 고마워. 응 그러니까 우리 다 피곤하다 야. 고맙다 와줘서. 잘 놀았어. 이모가 뭐랬어? Happy birthday. 엄마 my hairband fell off. 그랬어? 다시 해줄까? 응. 알았어. 민준이 응? 얼굴이 되게 피곤해 보인다. 응? 오늘 6시 반에 일어났어. 9:00? 6시 반. 6:00? 반. 6:30 PM. 6:30. 네 엄청 일찍 일어났어. 그래도 다행히 친구가 와줘가지고 원래 이렇게 초대하고 파티할 생각은 없었는데 최근에 갑자기 좀 그 기분의 변화가 있어가지고 둘이서 보내는 것보다는 초대를 해서 이렇게 여럿이서 보내는 게 더 재밌을 것 같아서 이렇게 하게 됐고요. 내년부터는 또 학교 친구들 초대해가지고 또 재밌게 해보면은 좋을 것 같아요. 근데 너무 피곤해. 우리 민준이가 오늘 6시 반에 일어나가지고 저도 보통은 8시, 9시 넘어서 일어나는데 맥스가 깨워가지고 8시 몇 분인가 아무튼 일찍 일어났어요. 그리고 어저께도 또 늦게 잤고 그래서 이제 저는 좀 쉬고 싶고 맥스 아빠가 또 맥스랑 시간 보내고 싶다고 해서 이제 저녁에 맥스를 픽업할 예정입니다. 엄마가 선물해준 거 마음에 들어? 맥스 그치? 맥스가 좋아할 것 같아서 엄마가 준비했어. 기분은 너무 좋은데 지금 너무 졸려가지고 텐션이 안 올라가네. 와 진짜 기분은 진짜 좋은데 표현할 방법이 없네. 일단은 낮잠을 한숨 자고 텐션을 좀 올려가지고 소감을 다시 말씀드리겠습니다. 마미? 아니야? That was not 3 hours. I lied. I was kidding. Birthday today, right? 그랬어? Yeah. 뭐가 제일 좋았어? What was the fun part? Getting ice cream, the last part. I would say the piñata. Yeah, me too. Okay. 민준아, 자. Happy birthday. Korean words too. 밑에는 영어는 뭐라 돼 있어? I love you, Max. Happy birthday. 세상에서 제일 사랑하는 민준이 5살이 된 걸 너무너무너무너무 축하해. 우리 앞으로도 행복하고 즐겁고 재밌게 잘 살아보자. 엄마의 아들로 와줘서 너무 고마워. 더 멋진 엄마가 될 수 있도록 노력할게. 생일 축하하고 사랑해. 인사 한번 해주세요. 5살 민준이. 안녕하세요. 5살 맥스예요. 안녕하세요. 5살이요. 아니 우리 맥스가 최근에 머리를 자르고 싶다고 해서 이제 오늘 이따가 머리 자르러 가려고 생각하는데 보자. 남자 어린이 헤어스타일. 자 남자 어린이 헤어스타일 검색하니까 이렇게 나와요. 여기서 우리 맥스 이 머리 어때? 예. 이거 어때? 이뻐? 예. Yeah. I want this hair. 이 머리? 예. Yeah. 그래서 지난번에는 머리를 엄청 짧게 잘랐었잖아요. 근데 이번에는 좀 길게 남기고 그렇게 잘라보려고 합니다.
because it looks bigger than I thought. It looks bigger than I thought, mommy. 그래? 다른 신발도 많아. 민준이 신발 엄청 많잖아. 그거 신을 거야? 응. 그래? How many minutes is it? The hair salon? 5분? Pardon? 5분? 5 minutes? 응. Okay, but do you know which way? 코스트코 옆에. 응? 코스트코 옆에. 칼슘 먹어. 응. 건강한 거야. 몸에 좋은 거. 갑시다. 갑자기 나도 단발 뽐뿌 오네. 이렇게. Your hair is long enough to cut. 이렇게? Your hair is long enough. 이렇게 자를까요? Cover your face. 단발 뽐뿌가 갑자기 오네요. 미용실 가니까. 미용실 그냥 저기 뭐야? 한국으로 치면은 블루클럽 이런 데 지금 가는 중입니다. 여기 미용실 되게 비싸거든요. 그래서 거기가 제일 저렴해요. 거기 언제 갔냐면 제가 맥스가 완전 끝나나기 때 막 한 달 이럴 때 그 머리가 이만큼 많이 길었었는데 이제 애를 케어하고 이러니까는 너무 관리하기 어렵잖아요. 그래서 내가 집에서 단발로 잘랐어요. 이렇게 짧게 집에서. 그러니까 이제 뒷모습이 내가 너무 이상할 것 같은 거야. 내가 혼자 잘랐으니까 앞모습은 괜찮은데. 그래서 이제 그때 잠깐 맥스 아빠한테 맥스 봐달라 그러고 제가 이제 거기를 갔어요. 지금 가는 그곳에를 갔어요. 좀 다듬어 달라고. 내가 혼자 잘랐는데 좀 이상할 것 같다. 이상할 것 같다. 좀 다듬어 주세요 했는데 오, 너 잘 잘랐는데? 이러면서 진짜 거의 뭐 손 몇 번 되지도 않고 그냥 끝났다는 거예요. 그때 25불? 30불 정도? 줬는데 막 스타일리시하게 자르는 거는 기대할 순 없어요. 하지만 그냥 기본적으로 잘라주시니까 일단 오늘 뭐 저기 자리가 있는지를 모르겠네. 바로 안 잘라줄 수도 있어. Yeah. 오늘이 일요일인데 really short hair. 어, 아니 우리 사진 봤잖아. Hi. Hello. He wants to have a haircut. Okay. Can I have your number, please? Okay. Right here is showing one of the sisters. Hi. 그거 저 헤어밴드 줘. What do you want to do for me? I'll show you the photo. Come back. And you want to layer it then? Yeah, layer. So last year he got really short hair, but that was too short. So this time we want to try a bit longer. A bit longer than last time. Longer. Yes. Okay. Are you excited? Yeah. Yeah. Oh, okay. Do you like it? Mommy, do you? 엄청 짧아지고 있어. 너무 좋지. Yeah. 이제 머리 안 묶어도 돼. 안 아파도 돼. 그치? 우리 심심해서 오 번개 쳤어. 심심해서 여기 워터파크 왔는데 지금 4시 반이고요. 근데 갑자기 먹구름이 번개 친다고 해서 다 닫았어요. 여기도 닫고 다 닫았어요. 그래서 일단은 대기 중입니다. 어? 우리 민준이 어디 갔지? 어? 우리 롱 헤어 민준이 어디 갔지? I'm not! 아닌데. Yes, I am. 맥스 머리가 길어. No, I had a haircut. 맥스 어디 갔지? I had a haircut. I miss. I had a haircut. 그랬어? Yeah. 이거 빼봐. 안경 빼봐. 오, 멋진데. 머리 That 마음에 들어? Me, I told you. 제고. 제고. Look at me with my
my goggles. Yeah. Yeah, so cool. 머리 자르니까 훨씬 평범해졌죠? 근데 맥스가 머리 너무 자르고 싶어 했어요. 그리고 고무줄로 머리 묶으면 딱 아파가지고 그래서 이제 싫어하더라고요. 앞으로 이런 식으로 계속 잘라주면 될 것 같아요. 뛰어가야 돼. 준비됐어? 응. Are you ready? 손잡아. 3, 2, 1. Don't drop your towel. I dropped mine. Oh, where? 엄마 손. 너무 젖었는데? 대박. 오케이. 준비됐어? Are you ready? Ready for going home? 오케이. 천천히 해. 간다. 갑시다, 집에. 아, 왜 왔지, 우리? 이거 하려고 왔나 보다. 비 맞으러 왔나 보다. 재밌었지? Yeah. 비 맞는 거 재밌었어? Yeah. 어, 그럼 됐어. 가자. It's so great. 오. 고생했어요. 19분. 어, 다 젖었어. 뭐라고? I'm so crazy, right? 어. 잠자 아니면 깬 거야? 자고 있어? 일어났어? Yeah. 귀여워. Are you still sleeping or you're awake? I'm awake, but I'm just so tired. Okay. Your eyes are closing. 귀여워. I'm tired. 알았어. 빨리 들어가자. 춥다. I am Max. Where's my Max? I have a haircut. Where's my baby? I got a baby and 5 years old. No more baby, Max. And I had a haircut. Aww. 이쁜 얼굴 보여줘. 생일 축하합니다. My chicken. 생일 축하합니다. 사랑하는 민준이 생일 축하합니다. 박수! 맛있어? 보이. Happy birthday, Max. Happy birthday, Max.